বেবি সিলেটি ফরারি। ও দামান কওরে কথা, খাওরে বাটার পান, যাইবার কথা কও যদি কাইট্টা রাখমু কান দামান বউ। সে জাকির ভাই নি ভাই, তুমি তো দামান অই গেছো নি? আদু ভাই নি? ও, তোমার দামান নি তুমি? ভাই, দামান তো নায় রে ভাই। তুই কিতা? আজ কুনু বিয়াত আইছি, হুনছো না নি? তুমি না দামান উমান কও দেখি, কিতা কি দামান নি তুমি? না, এই গান হুনছো না নি? তো তোমার ইয়া গাইলাই। ও, দাই। আইলা রে নয়া দামান আসমানেরও তেরা, বিছানা বিছাইয়া দিলাম শাইল ধানের নেড়া, দামান বউ, দামান বউ, দামান বউ, দামান বউ। ভাই, বইয়া, বইয়া কিতা অইতো? দামান বউ, বউ, বইতা কইরা নাই তুমি। খালি গানর মাঝে খালি অইন মানষে বউ, দামান বউ। বউ, দামান বইতা কইছুন, গেলে দামান বই নানি বাড়িত গেলে। ভাই, আজকে আপনে ঘটনা বুঝছইন না। আজকে আমরার মৌলভীবাজারর প্রতিনিধি আসগর ভাইর নু বিয়া। হেঙ্গালে। বিয়া নি, খানি আছে নি, খানি, খানি? ওই খানি নি সপ্তাহ। চলো, খানি যাই কি? আচ্ছা ভাই, চলো, চলো, খাইতাম আগে, আইও ভাই, আইও, আইও। কিওর দামান দা, দামান আগে খানি বাদে দামান। আগে খানি হোক ভাই, বাদে সব অইবো। আচ্ছা। ও দামান কওরে কথা, খাওরে বাটার পান, যাইবার কথা কও যদি কাইট্টা রাখমু প্রাণ, দামান বউ, দামান বউ, কান কাটিলে দামানে মাত হুনবা কিলা? ভাই, আও রে ভাই, আও, কাটতাম না, আও। দামানর কান কাটিলে দামানর কান হুনবা কিলা? না, না। ইটা কি জাত গান বা? আচ্ছা, ভাই, ইগু তো গান গাইছে, কান কাটার লাগি কইছে না রে ভাই। তুমি রে ভাই, এ কান বুঝো রে, তোমার কানে কম উন্ডাইন। না রে বা, কানিতে আও রে, আদু ভাই, তুমি মনে হয় কান, তোমার মেশিনে মনে হয় কাম করে না ভাই, আও। না, আমি আদু ভাই বা, দূর বা, ইগু তো কালু ভাই আমার ভাই, বুঝছো নি? তুমি তোমার রে বা, কিলা বুঝাইতাম রে ভাই, ইগু গান, গান। আচ্ছা। ও ভাই, এরে ইগু গান। বুঝছি তো, গান অইলে দামান্দর কান কাটিলে দামান্দর হুনবো কিলা? না রে ভাই, আও, আও। আও রে ভাই, আও। ইবা কই দিতাম বা, আচ্ছা, আও তো বিয়াত যাইতাম আমরা, আও তে। খালি মানুষ আর ইয়া আল্লাহ। ইয়া আল্লাহ, আমরারে যত মানষে দেখরা। ইয়া মালিক। বিশ্বাস করো ভাই, যত মানষে দেখরা। এ তো তুমি তো আইতো পারছি, ছেলে না গুলি আইতো, বুঝছো নি? ও ভাই, আইছি বিয়া খাওয়াত রে, ও ভাই, বিয়া, বিয়া। দেখরা নি, অনেক মানষে সব দেখরা, যত মানষে দেখরা। এরে, হুনছো নি ভাই, ওই বনি না বল। আমারে দেখরা নি। লাইট মারতা নি আমারে। এ, লাইট মারি দেও। ওগলে লাইট মারি দেও। লাইট না বা, লাইক, লাইক। ও, আচ্ছা, লাইট আর লাইক, এক কথা, ওগলে লাইট মারি দেও। শুনা, তোমারে লইয়া আরো বিপদো পড়লাম। লাইক না, লাইট, লাইট। আচ্ছা, লাইট মারিও, ওগলে লাইট মারিও, বুঝছো নি? আও, লাইট মারমু, আও। ইয়া, লাইনো আমরা দেখলাম যত ভাই আন, ইয়া, মাবুদ দেখইন। ইয়া, মাবুদ। ভাই, আমরা একলা আইছি না। আমরা লগে আরো ভাই নিছইন। ইগুন কেগুন বা, অত মানুষ দেখি নি। ইয়া আল্লাহ, ইতা আমরা চ্যানেলর ভাই আন রে ভাই, সব আমরা প্রতিনিধি অকল। এ, তারা লাগে আমারে মাতাও তো। ওই, ও ভাই, ও নরে ভাই, তুমি তোমার মাতো রে ভাই, তুমি মাতাও। ও, চ্যানেল নি মাতাও নি, ও বা। ও, মাতাও। ভাই, সালাম আলাইকুম। মাংস কয় টুকরা খাইছেন ভাই, আপনে কউক্কা। আপনার নাম কিতা? আমার নাম জুম্মা ভাই। জুম্মা ভাই নি, তুমি চ্যানেলো থাকো নি, এ? না, আমি চ্যানেলো থাকি না আমি। চ্যানেলো থাকো নি? ওই। ও, সিলেট আর লন্ডন মাঝে দি থাকো নি তা? ওই। তে ভালা ভাই, ভাই, সালাম আলাইকুম। সালাম আলাইকুম ভাই। আপনার নাম কিতা? আমি ভাই রনি। আপনিও চ্যানেলো থাকইন নি? চ্যানেলো হামাইছি। হামাইছেন নি? বারোনের রাস্তা ভাই, কুনবায় হামাইলায়? ও ভাই। আচ্ছা, তে তুমি ওকে। ইয়া আল্লাহ, কিতা রুল আমিন দেখি আর বে, ইয়া, শয়তান তুই না বুয়াত নিবে। আমারে তুই মুলি হাজার একবার লইয়া গেছলে মনে আছে নি? ইঙ্গে শয়তান তোরে মাতাইতা না, দূর, দূর, দূর। ভাই, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? আলহামদুলিল্লাহ। আপনার নাম কিতা ভাই? উগান্ডা। উগান্ডা কিতার নাম বা? উগান্ডা তো হুনছি একটা দেশর নাম বা। তোমারে তো ভাই চিনা চিনা লাগে, টিপু ভাই, টিপু ভাই লাগে, দেখি চশমা গুলো চাইন। ডিজিটাল। ও, তুমি টিপু ভাই রে। ও, বুঝছো নি রে? ভাই বইন না গেলে, বুঝছো নি, সামনে আইন না, কেউ না, সামনে আইন না, যে বেটা তাই। খালি শরমাইন না, তাই বলে বেটি, তুমি ভাই শরমা কেনে ভাই? না, এমনেউ। এমনেউ নি? তান যে শরম দেছি না, বুঝছো নি? শরম ভাঙ্গি দিব। ও, বুঝছো নি, এগু বিয়া করলা তো, তান শরম ভাঙ্গি দিব, আপনারা দুইজন এগু বুড়ি উড়ি যাইয়া। ভাই, সালাম আলাইকুম। আসসালামু আলাইকুম। ও, ওয়ালাইকুম সালাম। আপনার নাম কিতা? ভাই, আমি তো আমার নাম ভুলি গেছি। ভুলি গেছো নি? ও। আপনার নাম? আমার নাম আদু, আদু ভাই, ও, তুমি চিনো নি আমারে? দেশি, দেশি লাগে। ও, আপনি কানে কম হুনতা ভালা অই গেছে। না, না, কানে আমার ভাই আলু আছে, ওকে, ওকে, কম হুনে, আদু, বুঝো না, আমি আদু ভাই। যে রুল আমিন ভাই যে সিলেট ফালাই আইছলা, আপনে ও রুল আমিন ভাইর আদু ভাই নি? ওই বাবা, বুঝছো নি? এ রুল আমিন ভাইরে পাইছইন নি? পাইছি, পাইছি, ও শয়তান, ও গুনাত বাদ বুঝছো নি? যে শয়তান নি বুঝছো নি? আমি ভালা আছইন নি? জি, ও ভাইরে চিনইন নি? তুমি কে বা? দামান না কিতা বা? ও দামান নি রে, ও দামান নি বা, দেখো। দামান না বা। এ জাকির ভাই, ওরে, ওরে, দামান। ওরে ভাই, দামান। এই নয়া দামান। এ দামান দেখি তোমার চোখ কান, ইয়াল্লা, এ তো চিনা চিনা লাগে, আরে। কে বা, তুমি কে বা? ও ভাই, তুমি ইলা আঙ্গুল দিলা কেনে বা? খানি অইছে না। খানি অইছে না, দামান, দামান, দামান তো খাইয়া কিতা, তা কইন্যা তো পাইছইন না কিতা? তোমার নাম কিতা ভাই? আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, ভাই ভালা আছইন? আমারে করে ভাই, আমার ভাই বইন দেখরায় না, হুনরা। আপনারে কইতাম নি? কও, কও, কও। কিতা চাইরা ভাই? আপনে কিতা ও চ্যানেলো কাজ করইন নি, ওখান কইতায়? ও চ্যানেলো, আপনে কে? হ্যাঁ, আমি আদু ভাই বা, দূর, আমারে আরা সিলেটে চিনে, তুমি চিনো না, তুমি কে? নাম কও। আমি নাজিম। নাজিম নি? তুমি টালর লাখান মাতো কেনে, সুন্দর করি কও না নে। খাইছইন নি, ভাত খাইছইন নি? ভাই, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। আপনার নাম কিতা ভাই? আমারে চিনছইন না নি? না, না ভাই। কিতা কইলা ভাই? ও ভাই, আমি বুঝছি, ভুলি যাই রে ভাই, বুঝছো নি? কইলা রে আমার নাম আনতা। কান ঠিক অইছে নি? ও ভাই, কান দূর রে বাবা, বুঝইন না, কান আমার ঠিক আছে, বুঝছো নি? কান ঠিক নাই? ও, আমার কান আমার ভাই ঠিক নাই। ও, আপনার লাখানউ দেখতে। আপনার নাম কিতা? আমার নাম রেদওয়ান। রেদওয়ান নি, সিলেটো থাকইন নি? জি, জি, জি। আচ্ছা, ঠিক আছে। তুমি রে বা, ইগুনো বাবা, বাবা, ইঞ্জা, ইঞ্জা। এটা গান করো বা। সুন্দর করে একটা গান করো, বুঝছো নি? ও। চাঁদের আলো তুমি আছো বসে নি, আমায় ছেড়ে যাইও না, আমি তোমার সাথে আছি, ভালোই আছি, তুমি কি বুঝো না? তোমায় ছাড়া আমার ভাল লাগে না, তুমি এসো বলে চলে গেছিলে, আমি তোমায় খুব ভালোবাসি। চাঁদের আলোয় তুমি এসো, এসো, এসো। শেষ ভাই, শেষ। ও, ইটা কিতা খাইরা ভাই? ইটা কিতা? ইটা কিতা খাও ভাই? ইটা ফুসফুস বা, ফুসফুস, ফুসফুস। না, না, ভাই, এই বোতলো ডুবাই, এই কিতা খাইরা? ইখানোর মাঝে এই যে কট্টার মাঝে ইটা ভিজাইয়া কিতা খাইরা? ইটা ফুসফুস খাইয়ার বা, ফুসফুস খাইয়ার, চিনো না? ফুসফুস, ফুসফুস কিতা? না, ইটা ফুসফুস খাই। ফুসফুস কিতা? এই যে মজা, বুঝছো নি? ডেগাইটা আছে নি এখনো? হ্যাঁ? ডেগাইগু আছে নি? আর ওই ডেগাইগুর মাত হচ্ছে না, বুঝছো নি? ডেগাই উছলা কেনে? ডেগাইগু বহুত বেতালা, বুঝছো নি? এবার কুরবানি যাইবো নি ইটা? তাই বলে ফুসফুস খাইতায় নি, ফুসফুস? না, ফুসফুস খাইতাম না। ইটা ও কট্টার মাঝে কিতা? ইটা পানি কি জাত পানি? কাইলকে যে মনে আছে নি, দেখা দেখা নি আইছিল আমরার চ্যানেলো। ওই, ওই। আচ্ছা, আদু ভাই, কও চাই যে, ওই যে জিনিসটা খাইরা, ইটা তো সবসময় বেটিন্তে খায় না ভাই? আদু ভাই, হ্যাঁ। ইটা তো সবসময় বেটিন্তে খায়। হ্যাঁ? আপনে আজকে তো, ও মাই, কে বেটিন্তরে কিতা সবটা দিলাই মনে, হ্যাঁ? আমরা ওইটা খাই। ও ফুড়িন্তে। ফুড়িন ইগুন যারা খায়, এখনো কাম নাই, খালি ওটা ফুসফুস খাইন। আমরা কিতা পারি না নি? আমরাও খাই, ওই দেখছো নি, আমি খাই আর। তো ইদের টেস্ট দেখো ওরা কিলা লাগে? যে টেস্ট ভাই, তিতার লাখান লাগে, নিমটা মুখা, মজা লাগে, বুঝছো নি? একটু তেতো ইতো দিছে নি তারা? হ্যাঁ, দিছে মনে হয়, বুঝছো নি, লাগে তা, টেঙ্গা টেঙ্গা। সম্মানিত ভিউয়ার্স, আমরা আইছি মৌলভীবাজার, আর আসলে আমরার খুবই ভালা লাগের, কারণ একটা পরিবার, একটা ফ্যামিলি যখন ভাই ভাই একত্রিত কাজ করে, মিলিতভাবে সুন্দরভাবে ফ্যামিলি চালাইয়া যায়, সব ফ্যামিলিত ইলা শান্তি থাকে, সুন্দর থাকে, যদি আমরা সব মিলিতভাবে চলাফেরা করি। তো হিসাবে আজকে আমরা সিলেট টু লন্ডনর যে ভাই অকল, আমি আইছি ফেঞ্চুগঞ্জ থাকি, আমার জাকির ভাই আইছইন গোলাপগঞ্জ থাকি, এই সব ভাই বিভিন্ন জাগা থাকি আইছইন। তো আমরা সব আজকে আইছি মৌলভীবাজার, আমরা আজগর ভাইর অলিমার অনুষ্ঠানো। তো আজকে আসলে খুবই ভালা লাগের, ই যারার লগে আমরা আইয়া মিলিত অইছি, অত সময় আমরা একটু মজা করছি। আমরা সব ইনর ভাই, সব সিলেট টু লন্ডনর অ্যাডমিন। আর আপনারা যারা ভিউয়ার্স আছইন, আপনারা যারা ভাই বইন অকল আমরার আছইন, যারা দেখরা, আপনারারে আমরা সব সময় সম্মান করি, শ্রদ্ধা করি। আপনারা আমরার সম্মানর পাত্র। কারণ অইছে কি যে আপনারা সব সময় সিলেট টু লন্ডন দেখইন, ফলো করইন এবং সিলেট টু লন্ডনরে ভালোবাসইন। এরা হুনো, চারারে ফুচকা খাওয়াইলাম, সব ও যে ভাই বইন অকলরে, হ্যাঁ? আমরার আদু ভাইয়ে আপনারারে ফুচকার দাওয়াত দিরা। ফুসফুস খাইতা নি আপনারা সবে, বুঝছইন নি? আপনারা বহুত কষ্ট করইন। আর সিলেটো থাকইন, আমি আদু ভাইরে দেখইন, বুঝছইন নি? আর সিলেট আর লন্ডন মাঝে দি অকল থাকতে, বুঝছইন নি? আর ফুসফুস খাইও। আর বাদে তুমি কও অকল, থাকো। তো ভাই বইন অকলরে একটা কইমু যে সিলেট টু লন্ডন অইলো গি আপনারার চ্যানেল, আপনারার এই সিলেটবাসীর চ্যানেল। তো সব সময় আপনারা সিলেট টু লন্ডনো কুনু দুই নম্বরি নিউজ বা দুই নম্বরি কুনু কিছু তুলিয়া ধরা অয় না। সিলেট টু লন্ডন সব সময় সঠিকভাবে কাজ করিয়া যায় এবং বিশেষ করিয়া সিলেটর যত অসহায় দরিদ্র মানুষ আছে যারা চিকিৎসার অভাবে, টাকার অভাবে চিকিৎসা করতে পারেন না, সরি, টাকার অভাবে যারা চিকিৎসা করতে পারেন না, তারারেও তুলিয়া ধরা অয় সিলেট টু লন্ডন। এবং আপনারা যারা ভিউয়ার্স আছইন, আপনারা মায়া করইন, দয়া করইন এবং আপনারার টেকা দিয়া ই সিলেটর জমিনো অনেক ভাই বইন অকলর, অনেক মা এবং বাবার চিকিৎসা অইছে। তো সম্মানিত ভিউয়ার্স, আপনারারে আবারও সিলেট টু লন্ডন পরিবারর পক্ষ থাকি এবং আমরা ইনো যারা ভাই অকল আছি, সবর পক্ষ থাকি আপনারারে আবারও হাজার সালাম জানাইরাম। সব ভালা থাকবা, সুন্দর থাকবা। আসসালামু আলাইকুম। ভিউয়ার্স, আমরা আপনারার লগে নাট্যকর্মী, গায়ক, সবতা লইয়া আসলে আজকে আপনারার লগে আইছি। আমরা গান হুনাইবা এই মুহূর্তে আমরা সিলেট টু লন্ডন চ্যানেলর জনপ্রিয় অ্যাডমিন যেইন মাছ দেখাইয়া ভাইরাল অইছলা, সেই মাছকে তো আমরার জাকির ভাই, জাকির ভাই এই মুহূর্তে ক্যামেরার সামনে আইবা, প্লিজ জাকির ভাই। ধন্যবাদ, রেদওয়ান ভাই। ইখানো প্রেজেন্ট আছইন আপনারার মায়ার সব ভাইয়াইন, আমরা সিলেট টু লন্ডনর সব মায়ার ভাইয়াইন অকল আছইন। ইখানো আমরা সব থাকি সিলেট টু লন্ডনর অন স্ক্রিনো থাকিয়া, বিশেষ করি আমরা তো সবসময় আমরারে লাইভও দেখইন, কিন্তু একজন ভাইরে আপনারা এখন পর্যন্ত লাইভও দেখতা পারছইন এবং এই সর্বপ্রথম মনে হয় আমরা ইতিহাস সৃষ্টি করছি। আমরার এই ভাইরে সরাসরি আপনারা দেখতা পারছইন, জনাব টিপু আহমদ ভাই, তান বাড়ি অইলো গিয়া শ্রীমঙ্গল। তাইন সিলেট টু লন্ডনর ফার্স্ট থাকি লাগাইয়া এখন পর্যন্ত খুব কষ্ট করি যাইরা। এই যে এত ভিউয়ার, এত বেশি আপনারা জনপ্রিয়তা পাইরা এই সিলেট টু লন্ডনরে, একমাত্র এই টিপু ভাইর অনেক অবদান আছে, আরও ভাইয়াইন্তর আছে, কিন্তু স্পেশালি আমরা টিপু ভাইর অবদানটা বেশি। তো আজকে কিন্তু সরাসরি ভাই কিন্তু লাইভ করইন না, অন স্ক্রিনো থাকি আমরা যেহেতু লাইভও যাই, তখন কিন্তু আমরা ডিসক্রিপশন দেইন। তো সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরার ভাইয়াইন্তে কইছইন, আর আজকে অইলো গিয়া একটা আনন্দঘন মুহূর্ত। আপনারা জানেন যে আজকে আমরার সিলেট জেলা, সিলেট বিভাগর মৌলভীবাজার জেলার জনাব আসগর আহমদ ভাইর, তান আসগর আলী ভাইর আজকে গতকালকে বিয়ার অনুষ্ঠান আছিল, তান দাম্পত্য জীবন সুখের অওয়ার লাগি আমরা যারা ভাইয়াইন আছি, এক ফ্যামিলির ভাইয়াইন, আজকে তানর ইখানো আমরা প্রেজেন্ট অইছি এবং ইখানো আপনারা জানেন যে আজকে অলিমা অনুষ্ঠান আছিল। জি, তো এ পর্যায়ে আমি একটা গান হুনাইমু, গান হুনাইয়া আমরা সব ভাইয়াইন্তরে মাতাইমু। মাত্র একটা নি ভাই? আচ্ছা, ইনশাল্লাহ ভাই, ইনশাল্লাহ হুনাইমু, অসুবিধা নাই। গান হুনার লাগি আমি বাড়তে গেছি, আপনার কোনো না রে ভাই, অসুবিধা নাই। এই ভাই, যাই হোক, অসুবিধা নাই। তো আসলে, যে, অসুবিধা নাই। আপনারা বউক্কা, অসুবিধা নাই, বউক্কা, বউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, একটা গান আপনারারে হুনাইলাই, এগু সিলেটর আঞ্চলিক একটা গান। তো আমি সব ভাইয়াইন্তরে কইমু যে আপনারা যারা আছইন, একটু আতো তালি দিবা। অইবো, অইবো। ওটা। গ্রামের নওজোয়ান হিন্দু মুসলমান, গ্রামের নওজোয়ান হিন্দু মুসলমান, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম আমরা, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম। আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। গ্রামের নওজোয়ান হিন্দু মুসলমান, গ্রামের নওজোয়ান হিন্দু মুসলমান, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম আমরা, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম। আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। হিন্দু বাড়িন্ত নিমন্ত্রণ দিত, হিন্দু বাড়িন্ত যাত্রা গান অইতো, নিমন্ত্রণ দিত, আমরাও যাইতাম। কিতা কইন ভাই, আমরা যাইতাম না নি? কে হবে মেম্বার, কে হবে গ্রাম সরকার, কে হবে মেম্বার, কে হবে গ্রাম সরকার, আমরা কিতার খবর লইতাম, হায় রে, আমরা কিতার খবর লইতাম। আজ একটি সুন্দর দিন কাটাইতাম আমরা, আজ একটি সুন্দর দিন কাটাইতাম। গ্রামের নওজোয়ান হিন্দু মুসলমান, গ্রামের নওজোয়ান হিন্দু মুসলমান, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম আমরা, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম। আজ একটি সুন্দর দিন কাটাইতাম আমরা, আজ একটি সুন্দর দিন কাটাইতাম। ধন্যবাদ ভিউয়ার্স, আপনারা লগে থাকউক্কা, আরো কিছু গান হুনাইমু। এই মুহূর্তে আমরা ভাইয়াইন্তরে মাতানির চেষ্টা করমু। ঠিক আছে। আপনি দেখেন, ওলা হাত দি ধরে, বুঝছেন তো, ভালো হইব। ওলা। জি। আচ্ছা, আমরা একজন ভাই দেখতাম পাররাম। আসসালামু আলাইকুম ভাই, আপনার বাড়িটা কোন জায়গায়? রঘুনন্দনপুর, ওয়াপদা গেট। মানে আপনার মৌলভীবাজার জেলাত পড়ছে? জি, জি। এখানে কিতা লাগি আইছইন বড় ভাই? এমনে পাকানিত আইছি। আচ্ছা, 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 লগে কে? আমার স্ত্রী। আচ্ছা, আচ্ছা, ভাবি লগে? জি, জি, জি। তো কিতা অবস্থা ভাই? ইনশাল্লাহ ভালো। ভালা লাগে না? আপনারা সিলেট টু লন্ডন একটা চ্যানেল আছে, সিলেটর মাটিত, জানইন নি ইটা? জি, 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 জি। আচ্ছা, আচ্ছা, সিলেট টু লন্ডন দেখইন নি আপনারা সময় নিয়মিত? জি, জি। এই চ্যানেলর একটু প্রতিক্রিয়া আমরারে জানাউক্কা চাইন, কিলা লাগে আপনারার কাছে? ইনশাল্লাহ আমাদের কাছে ভালো লাগে। এটা আমার নিজের এলাকার একটা চ্যানেল, অবশ্যই এটা আমরা কাছে একটা গর্ব। আপনারার কাছে ভালা লাগে নি ভাই? জি, আমরা একটা গর্ব। মানে এটা তো ওই যে দেখউক্কা আপনারা মানে মাতৃভাষা, সিলেটর যে মাতৃভাষা, আঞ্চলিক ভাষা যে আমরা মাতরাম, আপনার কাছে কিলা লাগে? অবশ্যই সুন্দর লাগে। Thank you ভাই। ভাবিরে একটু মাতাইমু। আসসালামু আলাইকুম ভাবি, ভালা আছইন? জি, ভালা। ভাবির বাড়ি তো, বাপর বাড়ি কোন জাগাত? সিলেট। সিলেট নি? সিলেট কোন জাগাত কউক্কা চাইন? তেলিবাজার। তেলিবাজার। তেলিবাজার, ঠিক আছে। ভাবি, কিতা অবস্থা আপনার? আছি ভালা। ও, কিলা লাগের? আপনারা দেখইন নি সিলেট টু লন্ডনর প্রোগ্রামগুলা দেখইন নি? জি, দেখইন তো। কিলা লাগে আপনারার? ভালোই লাগে। আর অউ যে ফুচকা খাইলা, বিশেষ করি আমরার ভাইরে লইয়া আইলা, আপনার কাছে অনুভূতিটা কিলা লাগের? বা ভাইরে লইয়া যে আইছইন, ইলা তো হয়তো অনেক সময় আওয়া পড়ে না, আজকে কিতা লাগি আইছইন? আইজ আইছি আমার ফুয়ার ইয়ে করতাম, স্কুল ব্যাগ কিনাত আইছি। আচ্ছা, আপনারে দেখিয়া ভালা তো লাগলো। আচ্ছা, তানরে মানে স্কুল ব্যাগ কিনিয়া তার বাদে অউ ফুচকাটা খাওয়াত আইছইন। আসলে সত্যি যে এখান খুবই ভালা লাগলো, আপনারার যে এই একটা যে বন্ধন বা আপনারা যে একজনর প্রতি আরেকজনর যে আন্তরিকতা, মায়া, দেখা খুবই ভালা লাগলো। ইনশাআল্লাহ এই মায়াটা, আন্তরিকতাটা সারা জীবন থাকতো, আমরা দোয়া করি। Thank you, ভালা থাকউক্কা। ভালা থাকিল ভাই, ভালা থাকো। এ ভাই, মাতউক্কা। আমি আফারে জিকাইমু একটা কথা, আপনার বাড়ি কইছইন নি মৌলভীবাজার? আমার বাড়ি না, আমার বাড়ি সিলেট। আচ্ছা, আচ্ছা। আপনারার কয় বছরর সংসার চলের? 7 বছর। 7 বছর। এমনে সংসার জীবনো তো আপনারা সুখী আছইন নি? জি, সুখী। আল্লাহ, আমরা তো অনেক ভাই অকলে আমরার ডর করে বিয়া করতে, এখন বুলে সুখ শান্তি নাই, খালি বুলে মাইর করইন। আমরা ইনো যারা আছি, আমরা অনেক ভাইয়ে বিয়া করছি না, খালি বুলে মাইর অইতে আছানি। তা আপনারার ইচ্ছা। আমরার ইচ্ছা, মানে, মাইর করতে চাইলে করতাম পারমু। করতাম, আপনার ফ্যামিলি শান্তি যদি মানে, রাখতাম চাইতে, রাখতামও পারমু। কিভাবে রাখতে পারবো, ওটা কইয়া কিলা, কিলা, কিলা? কিলা রাখতাম হইব, ওটা কইয়া দাও। আপনে কিলা রাখবা? আপনে তাইরে খানি ঠিক মতো দিবা, কাপড় চোপড় দিবা, তে তাই মাততো অনে। তাই কোনো মাতা ধরা আচ্ছা, সম্মানিত ভিউয়ার্স, ইনো এরে ভাই অকল, ইনো যারা বিয়া করছইন না, আমরা ই এক পরিবার, তারা এক ফ্যামিলি, 7 বছর অইগেছে দীর্ঘ, তারা সংসার জীবনে কুনু অশান্তি নাই, তারা সবসময় শান্তিত আছইন এবং তারা খুব শান্তি শৃঙ্খলাভাবে তারা জীবনযাপন কররা, সংসার কররা। আমরা যারা ডরাইরাম বিয়া করতাম যে খালি বিয়া করলে অশান্তি, তো আমরা আসলে আফায় একটা কইছইন যে আমরা চাইলে শান্তি রাখতাম পারমু, আর যদি চাই তে অশান্তিও রাখতাম পারমু। তো আসলে ডরর কিচ্ছু না, ইনশাআল্লাহ। আমরা টিপু ভাইর গেছে যাইমু। আইলা রে নয়া দামান আসমানেরও তেরা, বিছানা বিছাইয়া দিলাম শাইল ধানের নেরা। দামান বউ, দামান বউ, ও দামান বউ, দামান বউ, বউ দামান কউরে কথা খাউরে বাটার পান, বউ দামান কউরে কথা খাউরে বাটার পান, যাইবার কথা কও যদি কাইট্টা রাখমু কান। দামান বউ, দামান বউ, ও দামান বউ, দামান বউ। তুমি দামান অইলে কুনদিন বে? তুমি বিয়া করলে কত আগে? তুই তো অখন দামান অইছস নি? দামান তো অইন। কে দামান? তুই ন। আমি বিয়া করলিছি 2 বছর আগে। ও, অকলটে বিয়া করলিছি, তুমি তো দামান কইলে কেনে? আইয়া। তুই নয়া দামান নি? সোনালী কালার পাঞ্জাবি এরে হির। তুই দামান দামান লাগাই বিয়ার আন কইলা বন্ধু, বন্ধু। বিয়ার আন। ইয়া মালিক, যে সুন্দর উড়ি গাছে উঠছত নি? বিয়া করলি তুই? ভাই, তুমি বিয়া কুনদিন করতে? আমার মনে মনে বাবা, তুই না বুড়া অইয়া বিয়া কুনদিন করতে? তারে উড়ি ফাঁকি গেছে। তিন উরুত্তা বা, তিন উরুত্তা। আমার উরুত্তা চাইরজন। চাইরজন নি? দুইজন বারে, দুইজন দেশো। আচ্ছা, তুমি বিয়া করছো নি? আমার উরুত্তার বয়স অই গেছে, একজনের 17, একজনের 18। জানি ভাই। আচ্ছা, আপনে বুলে ক্যামেরা তাইতে শরমাইন কেনে? ইটা কেনে ভাই? আইছইন তুমি? ও, তুমি আদু ভাইর লগে লাগাই ক্যামেরা তুলছো নি? আর মায়ার ভাই, আপনারারে কই সম্মানিত প্রিয় ভিউয়ার্স, আসলে সত্যি দেখান, একটা মিনিট ভাই, শোনা ভাই না। আমরার ই যে টিপু ভাই, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা জানইন, এই টিপু ভাই অইলা গিয়া আমরার সিলেট টু লন্ডনর প্রথম থাকি আমরার লগে আছইন এবং অন স্ক্রিনও থাকিয়া, বিশ্বাস করউক্কা ভিউয়ার্স, আমরা যারা এই মুহূর্তে আমরা যত ভাইয়াইন আছি, সব ভাইয়াইন্তর পিছনে যা পরিমাণ কষ্ট করইন আর এই সিলেট টু লন্ডনো যা শ্রম দেইন, ইটা অতুলনীয়। এই টিপু ভাইরে আপনারা দেখছইন না, কিন্তু আমরা আজকে, আমরা সব ভাইয়াইন্তর রিকোয়েস্টে তাইন কিন্তু ক্যামেরার সামনে আইনউ না। আর শরমর কিচ্ছু নাই, বাট ভাইয়ে কইন যে আমি অন স্ক্রিনও থাকিয়া ভাই আপনারার লগে কাম করি, ওটাও আমার ভালা লাগে। তো এর বাদেও যে আমরার ভাই আইছইন, ভাই আপনার কাছে কিলা লাগে একটু? ভালা লাগে, আলহামদুলিল্লাহ। আজ টিপু ভাইরে আজ ভাইরাস করিলিমু, বুঝছো নি রে? ভাইরাস করিলিমু আজ। ভাইরাস না, বা ভাইরাল। ও আচ্ছা, আচ্ছা, ভাইরাল করিলিমু। বুঝলাম না ভাই, আদু ভাই খালি উল্টা পাল্টা। ভাইরাসর লাগি অন্য খান আনছি। ও খান আনছি। আচ্ছা, আজ ভাইরাল করিলিমু, বুঝছো নি? ওই নৌকা, আমার টিপু ভাই মাস্ক ব্যবহার কররা, ভাইরাস আটকি দিব। আর কিতা কইলে ভাই, ভাইরাল না ও ভাই, আজকে ভাইরাল, ভাইরাস করিলিমু তানরে আজকে, বুঝছো নি? অখন একটু আগে কিতা কইলে ভাই, বিয়া শাদী কিতা বিষয়? ও, বিয়া করতা কোন দিন বা, না, উদাদের কোন দিন? কইলাম না, বিয়া করি আমার উরুত্তা চাইরজন। ও, ওইটাও কিতা কিতা মাতেন ভাই, বুঝছো নি? একজনের বয়স 17, একজনের বয়স 18। টিপু ভাই কইরা বিয়া করি কইরা তান বেবি তান চাইরটা আছে, ইটা কতটুকু সত্য? আমরা একটা তদন্ত কমিটি বানাইয়া এটা আমরা অবশ্যই আপনারার গেছে, জি, জি। 7 দিনর ভিতরে আমরা একটা রিপোর্ট আপনারার গেছে পেশ করব। আলহামদুলিল্লাহ, ভালা থাকইন সব। আচ্ছা, বুঝছইন নি, তাইন এখন শরমাইরা, বুঝছইন নি, আপনারা মাতউক্কা না, আমি দেখি। ইয়া মালিক, যে আরে ভাই রে, ইয়া মালিক, কি ভাই, ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। তুমারে শরম নি, শরম, শরম? তে, ইয়া, না, না, চশমা খান। চশমা ভাই, চান দেখরা না নি, সূর্যর প্রভাবে। এখন কি করবা, চান উঠতে রাইত নি এখন? একমাত্র অবিবাহিত চান না তো, চান, চান, SUN, চান। ও, আচ্ছা, SRIW, ইতা আমি চিনি না রে, ভাই, এখন না। ওই যে তুমি তো দাড়ি বাকি আলো, তুমি কুনদিন হেঙ্গা করতায়? ইয়া মালিক। হেঙ্গা করতাম না ভাই। আচ্ছা, বিয়া বলা, এক কথা হইতে। না, না, এক কথা কি? কুনদিন করতায়? হেঙ্গা অইলো আপনার বিয়ার বাদে যেটা করইন, ওটা অইলো হেঙ্গা। বিয়ার বাদে আবার হেঙ্গা ওটা করইন নি? আচ্ছা, বুঝছি। হেঙ্গা করতাম না। আচ্ছা, হুনো, আজকে তো রানী রে, আজগর ভাই বিয়া করলিছে। আজগর ভাই কে ভাই? আজগর ভাই। তুমি চিনো রানী বা, দূর, আচ্ছা, তুমারে বাদে আমি খুলিয়া গান এখন হুনো। বিয়া কুনদিন করতায়, এ? আপনার হউর বাড়িতে কি যে টেকা দিছিল? ইয়া মালিক, আমারে দিছে না, ও আমার ভাইরে দিছে, ভাই কি যে বেড়া লাগাইছে, ভাইরে বুঝছো নি? পুলিশে তুকারে। আমার ভাই খালি ওগরে দিছে, ও হুনোতে। নাম কিতা? ও। পুলিশে তুকার দেবো। হুনোতে, ও এন বিয়া করছে, নিজে সুন্দর নিজে বলেছেন বেটিন দিলাম, ভাই কি, ও, ইন্দা, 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 বেশ, ধর, ধর নি, এ? এ, জোয়ান ফুয়াইন হেঙ্গা করে এখানে বিয়া করছি, এনে বড়ি তো বুড়া হইছে রে, অলরেডি। এ, ওই দেখো, ওই দেখো। তাইন নয়া দামান। বুঝছো নি? ওরে, ভাই বইন, এখন তোমরা লাইট মারিও, বুঝছো নি? আর ভাই, তুমিও বুঝছো নি? তুমি মিছা কথা মাতিও না, বিয়া করলিও, বুঝছো নি? না, না, কোনোদিনই মিছা মাত মাতি না ভাই। আচ্ছা, তদন্ত কমিটি করিয়া হাঙ্গা করানি অইবো। আর তুমি হাঙ্গা অর্ধেক করি লিছো, বাকি এলা পুরাই লিও, মানে তোমার তো হকলতা ঠিক অই গেছে, আমি জানি। ঠিক আছে, ধন্যবাদ। তুমিও বিয়া করলিও, বুঝছো নি? ওই নে রে, জাকির ভাই, সব দিন দিয়ে বিয়া করবা, বুঝছো নি? এখন তুমি মাতো, ওই নাও। ওই আর একটা ছোট মোটো গান কইলে আমার ভাইর কান্দাত বইয়া। আপনারা গান হুনতা নি, কে কে গান হুনতা, ভিউয়ার্স, আপনারা কমেন্ট করিয়া জানাইতা পারইন। আর আপনারা ভাই, গান টান গাইও না। ভাই, অসুবিধা নাই রে ভাই, গাইলে এগো তো আর আপনে মুল্লাবাড়ির ফুয়া নি? মানে মুল্লাবাড়ির ফুয়াইন্তে গান গাইন না নি? না, গান গাইন না। এর কারণটা কিতা ভাই, আমি বুঝলাম না। ভাই, মুল্লাবাড়ির ফুয়াইন্তে গান গাইন না, বুঝলাম না ভাই। আরেকটা গান আপনারারে কইলাই, ওটাও কিন্তু আমরার সিলেটি একটা গান। আমরার এটা অলরেডি কালকে আমরার একজন মায়ার ভাইয়ে অলরেডি এটা পোস্ট করছেন, বুঝছেন? জি, খুব। কউক্কা চাইন, কোন গানর পোস্ট করছেন, কে পোস্ট করছেন, কইতা পারবেন? ভাই, আমি তো জানি না। আমার কামাই খাইবো কেডা লন্ডন গেলে? ঠিক আছে নি? এটা তো আমার গান না এটা। তুমি লন্ডন গিয়া ভুইলা রইলায় আমার কথা মনো নাই। তুমি লন্ডন গিয়া ভুইলা রইলায় আমার কথা মনো নাই। আমি মরলে কে খাইবো তোমার লন্ডনের কামাই গো ভাবি? আমি মরলে কে খাইবো তোমার লন্ডনের কামাই? তুমি লন্ডন গিয়া ভুইলা রইলায় আমার কথা মনো নাই। তুমি লন্ডন গিয়া ভুইলা রইলায় আমার কথা মনো নাই। আমি মরলে কে খাইবো তোমার লন্ডনের কামাই গো ভাবি? আমি মরলে কে খাইবো তোমার লন্ডনের কামাই? আপনার বউ তো এবার বিয়া খাইতা, কারণ লন্ডনের কামাই। ভাবি কই? ভাই, আসলে ভাবিন তো মায়ার মানুষ অকল ভাই, বুঝছো নি? ভাবিন্তে খাইতা, আমরা তো দাবি আছে না নি ভাই, ভাবিন্তর কামাই খাওয়া বা ইলা একটা দাবি আছে না নি, কউক্কা চাইন আপনে? অবশ্যই দাবি আছে, এখন লাগের তো বৃষ্টি আইবো। বৃষ্টি আইবো নি ভাই? অবশ্যই আইবো। আমরা তো দেখলাম ভাই, রইদির মাঝে আমরার অবস্থা খারাপ ভাই, বৃষ্টি আইতো নায়। বৃষ্টিরে না করউক্কা, ও আদু ভাই, বৃষ্টিরে না করউক্কা, তাইন আপাতত ফুচকার বাগানো আইতা না, তান প্রেমিক ইনো কেউ নাই। বৃষ্টিরে না করউক্কা, না কউক্কা আপনে। আচ্ছা, তে দেখিয়া কই আইতাম নাকি? আচ্ছা, না, না, কওয়া লাগতো না, না ভাই। কান থাকি আইবা, কানো গিয়া কইতাম, এ? ও তো ভাই, কইরা বৃষ্টি আইতো না ইকানো। ফুচকার দোকানো। ফুচকার দোকানো নি? ও ভাই, আর ফুচকার ভাই, ইনো হুনছি ভাই, কবিতরর জুড়া লাখান, খুব সুন্দর সুন্দর জুড়া জুড়া বইন, এর কারণটা কিতা ভাই? ইটা বুঝছো নি ভাই, রে গাত বেড়া খাইয়া আওয়াজ দিয়া, বুঝছো নি? ইটা দিন গাছাড়ি আগে দিয়ে মনে হয়, বুঝছো নি? আর আইগা, আইগা, আমার মালিক রে ভাই, দিয়ে, দিয়ে, খালি, খালি কি আর কি, খালি। ভাই, ভাই, হনো বড়। ভাই, কিতা বুঝছি না, কিতা জিনিসটা কিতা, বড় না, না। ভাই, কিতা বুঝছি না ইটা জিনিস। বুঝছো নি? ভাই, কি আর বুড়িয়ে কি বন? ই গ্যাস রে, ফুসফুস একটু মাতে। ও গ্যাস রে, ফুসফুস একটু মাতে। আর খালি রে খাই না এখন। জান, তুমি কই? আমি তো তোমার পাশে, ও তো মাতেন খালি, বুঝছো নি? আচ্ছা, আচ্ছা ভাই, আরে ও দেখলাম ওই তো তোমার ওই যে কানো যে ডিস্টার্ব ভাই, মেশিনও ডিস্টার্ব। ও যে আইরা ভাই। আচ্ছা, এন্ডে লইয়াও না, নে রে ভাই, যাও। ভাই, ভাই, লইয়াও রে ভাই, লই। এ রে ভাই, ও ভাই, এ রে ভাই, রে ভাই। ও ভাই, ও ভাই। ও ভাই, ভাই, লইয়াও রে ভাই, লইয়াও। আরে তো। এক কথা, এক কথা মাতো, এক কথা মাতো। ভিউয়ার্স, আমরা মৌলভীবাজার পৌরসভা থাকি আজকে আপনারারে সরাসরি সম্প্রচার কররাম। আমরার মৌলভীবাজারবাসীর আমন্ত্রণে আজগর ভাইর বিয়া উপলক্ষে আমরার সকল অ্যাডমিন ভাই অকলে এক অইছইন। আপনারা যারা আমরার লগে আছইন, আপনারারে ধন্যবাদ জানাই। আর যদি ভালা লাগে ভিডিওটা, অবশ্যই শেয়ার করবা। আমরা আরো কিছু সময় আপনারারে সময় দিমু ইনশাআল্লাহ। আর ভিউয়ার্স, আপনারা থাকউক্কা আমরার লগে। সম্মানিত প্রিয় ভিউয়ার্স, আমরা অনেক সময় অনেক মজা করলাম। আর আমরা সব ভাইয়াইন আজকে একখানো অইছি দেখিয়া গিয়া বিধায় আমরা একটা ফান করছি। আপনারা সবে ক্ষমা সুন্দর দৃষ্টিতে দেখবা আপনারা। আর অনেক ফান করছি, আমারেও ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর ফিনিশিং দেউক্কা আমার রুহুল আমিন ভাই, সব ভালা থাকো, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভিউয়ার্স, আসলে আমরা আজকে এখানো আমরার মায়ার ভাই আজগর ভাইর বিয়া উপলক্ষে সব একত্রিত অইছলাম। তো একত্রিত অইছি হিসাবে একটা আড্ডার লাইভ অইলো। তত সময় আপনারারে আমরা সবে একর লগে আড্ডা করলাম, আপনারার সাথে শেয়ার করলাম। আশা করি আপনারার ভালা লাগছে। আর আমরার এই আড্ডার মাঝে যদি কোনো ভুল ত্রুটি অইয়া থাকে, তাইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর সব ভালা থাকবা, সুস্থ থাকবা, সিলেট টু লন্ডনর লগে থাকবা। ধন্যবাদ। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। তো আজকে আমরা আইছলাম মৌলভীবাজার, আমরার আজগর ভাইর বিয়াত। বিয়াত আইয়া আমরার অনেক ভালা লাগের। আমরা সব ভাই বিভিন্ন জায়গা থাকি আইছইন, সব ভাইয়াইন। তো আমরা একত্রিত অইছি, আমরা সব ভাইয়াইন, তো ভালাও লাগের। তো আপনারার লগে আমরা মনে করলাম যে আপনারারে একটু শেয়ার করি, তো এর লাগি আমরা আজকে লাইভ দিলাম। আমরা সব ভাইয়াইন একখানো করিয়া, একখানো অইয়া আমরা লাইভ দিলাম। আর আমরার লাইভর মাঝে যদি কোনো ভুল ত্রুটি অইয়া থাকে, তাইলে আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সব ভালা থাকবা, সুস্থ থাকবা, সিলেট টু লন্ডনর লগে থাকবা। আসসালামু আলাইকুম।